హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఈరోజు టీవీ రిపేర్ ఎలా చేస్తున్నారో చూపిస్తున్నాను. 65 ఇంచెస్ టీవీ ఇది. లోపల జస్ట్ ఒక్క సెకండ్లో వాళ్ళు మెకానిక్స్ కదా, ఫాస్ట్గా పటాపటా తీసేశారు. లోపలైతే ఏమీ లేదు. వాళ్ళకి ఐడియా ఉంటుంది దాంట్లో ఫిట్టింగ్స్ ఎలా ఉంటాయి, దేనికి ఏది పోయింది. స్క్రీన్ పోయింది మాదైతే. ఆ స్క్రీన్ కొత్తది తెచ్చిపెట్టారు. నేను దాంట్లో లోపలగా చూస్తే చాలా వింతగా అనిపించింది. ఏమీ లేదు దాంట్లో. ఓపెన్లో చేసి చూస్తే వాళ్ళు చూసారా ఎలా ఈజీగా తీసేస్తున్నారో. అలా తీసేస్తే దానికి సంబంధించినవన్నీ అలాగా లోపల ఉన్నాయి. వీళ్ళు టెక్నీషియన్స్ కదా, వాళ్ళకి చాలా ఈజీ ఉంటుంది ఏది ఎక్కడ పోయిందో అని ఈజీగా తెలిసి ఉంటుంది. ఓన్లీ స్క్రీన్ తెచ్చి పెట్టారు మళ్ళీ కొత్తది. మీకు చూపిద్దామని పెట్టాను అంతే, జస్ట్ చిన్న వీడియో. స్క్రీన్ మొత్తము రీప్లేస్మెంట్ చేశారు. మొత్తం స్క్రీన్ పోయిందని రీప్లేస్మెంట్ చేశారు, కొత్త స్క్రీన్ వేశారు.